บายดีทุกคน มื้อนี้เราจะมากินหมี่กันเนาะทุกคนเนาะ ต้มหมี่จะฮอบเดิกเนาะทุกคนเนาะ ก่อน สบายดีพี่น้องทั้งฝั่งลาวฝั่งไทยและก็ต่างประเทศเนาะทุกคนเนาะ มื้อนี้กินหมี่ฮอบเดิก แล้วก็ ทุกคนเนาะ สองหน่วยเนาะ ผักเราก็จะมีหมากแตงเนาะทุกคน แล้วก็หมากถั่ว ผักบัวละพาเนาะ ก่อนเราจะไปกิน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ยายเด้อ เพื่อสิบ่พลาดคลิปใหม่ๆ ของยายพากินมาแถวทุกคนเนาะ เป็นกำลังใจให้สาวลาวในงานต่อไปเด้อ เข้ามาเบิ่งเอาส่วนนำกันนะทุกคนเด้อ เป็นกำลังใจให้เด้อทุกคน บอกระยะห่างเนาะ มันก็เดิกแต่ 10 โมงกว่าแล้วทุกคน กินกันเลยเนาะ มาเริ่มมากินหมี่กันเลยทุกคน นี่เนาะ สดน้ำมันเนาะ กรอบบ่ กรอบลองกำเบิ่งนะ เอาเนาะ ปิดใจแล้วเนาะทุกคน เห็นแบบก็กระปุนเลย นอนกันเบิดแล้วบ่เนาะทุกคนเนาะ ถึงเมื่อคืนเนาะ แล้วบาดนี้ สะอาดใส่กันเนาะ ให้มันเข้ากัน ขายข้าวปุ้นเด้อทุกคน จะเอาผักบัวละพาเนาะ กินมาทีนี้ ย่างใส่แล้วเนาะ น้ำมันนัวทุกคน นี่ เกลือ เกลือทุกคน เกลือหอมเนาะ สดน้ำนะ หาเงินอ่ะ งกรอบๆ ทุกคน ดูว่าสิสมัครเนาะ รู้สึกว่าสิสมัครคล้ายๆ เหมือนคนว่ากินข้าวแล้วก็ อายจนได้ มันบ่มีคนเว้าพื้นเฮาเนาะ จะไปก็บ่เนาะ คำสุดท้ายทุกคน น้ำมันทุกคน กราบสบายดีพี่น้องทุกคน ทั้งลาว ทั้งไทย และต่างประเทศทุกคนเนาะ ก็คือเบิดคือเก่าแล้วทุกคน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ยายทุกคนเด้อ เพื่อสิบ่พลาดคลิปใหม่เนาะทุกคนเนาะ บ๊ายบาย